మన దేశంలో అందరికంటే ముందు నిద్రలేస్తుంది ఈ గ్రామం. అలాగే మిగిలిన దేశమంతా పనుల్లో ఉండగానే నిద్రకి ఉపక్రమిస్తుంది ఈ గ్రామం. సూర్యుడు 5ంటికే వచ్చి పలకరిస్తాడు ఇక్కడ. సాయంత్రం కూడా అంతే తొందరగా డ్యూటీ ముగించేస్తాడు. శీతాకాలం వర్షాలలో ఆకాశం మబ్బు పట్టి ఉన్న రోజుల్లో అయితే సాయంత్రం 4:30కే సూర్యుడు ముసుగు తన్నేస్తాడు. ఈ భౌగోళిక విచిత్రాన్ని చూడడానికి పర్యాటకులు ఆ ఊరి బాట పడుతుంటారు. ఆ ఊరి పేరే ధోంగ్. ఈ ధోంగ్ గ్రామం అరుణాచల్ ప్రదేశ్ రాష్ట్రంలో ఉందండి. దేశంలో తొలి సూర్యకిరణాలు తాకే చోటును, ఆ చోటు నుంచి సూర్యకిరణాల నులివెచ్చదనాన్ని ఆస్వాదించడానికి పర్యాటకులు ఇక్కడికి క్యూ కొడుతుంటారు. మరి ఇటువంటి విలువైన ప్రదేశానికి ఎవరు అవకాశం దొక్కినా చూడండి, చూసి ఆ వింతను మనం చూస్తే మనం అదృష్టవంతుల కింద లెక్కండి. థ్యాంక్ యూ ఫర్ వాచింగ్.